क्या बदला लेंगे मोदी जी? आप तो अमेरिकन प्रेसिडेंट का पास तो सीट गिरा दिया, चुन चुन के क्या बदला लेगा? क्या बदला लेगा? मारेगा क्या? हाँ, चुन चुन के क्या बदला लेगा मोदी जी? सीआईएसएफ भेजकर मारेगा हम लोग को? देख लो, ये है बंगाली का ब्लड, ये गुजराती का ब्लड नहीं है, समझा मोदी जी? चुन चुन का बदला का चुन चुन के खा लेगा तुमको। মোদির সবার আগে শশীবাজার বাড়ি ভাঙচুর করা হলো। মোদির সবার আগেই একদম শশীবাজার বাড়ি ভাঙচুর করা হয়েছে। শশীবাজার বাড়িতে ভাঙচুর করেছে, এই তো নরেন্দ্র মোদী এসব শিখিয়ে দিয়ে আসছে। আরে গুন্ডা মস্তান ওইসব শশীবাজার বাড়িতে সমস্ত করেছে নরেন্দ্র মোদী। আর কি করবে নরেন্দ্র মোদী? অমিত শাহ পাণ্ডিত্য নেই, কিচ্ছু নেই, কোনো পড়াশুনো নেই, মাস্তানি করা, এই করা, মন্ত্রীর বাড়ি ভাঙা, এই তো বিজেপির কাজ। নরেন্দ্র মোদী সব শিখিয়ে দিয়ে আসে। चुन चुन का बदला हमें लगेगा मोदी जी, रहेंगे ना। इलेक्शन का दिन, रिजल्ट का दिन, वो दिन रहेंगे थोड़ा।